겨울을 만났어요. 내 옆에서 겨울이 함께 들길 걷고 있었어요. 겨울은 맑고 서늘한 손가락을 뻗어 들판을 가리켰지요. 나는 입김 호호 불며 겨울을 따라갔어요. 겨울은 나무에 매달려 오그라든 잎들을 툭툭 쳐서 떨어뜨리고는 앙상한 나뭇가지에 바람에 푸른 목도리를 휙 둘러주었어요. 겨울은 겨운에 푹 쉬라면서 바스락거리는 잎들을 쓰다듬고 바싹 말라붙은 풀줄기까지 도닥도닥 도닥여 주었어요. 이제부터 긴 꿈을 꾸고 나면 잎도 풀도 새도 돋을 거라고요. 겨울과 함께 언덕을 오르자 땅은 겨울의 발밑에서 더욱 단단하게 얼어붙었어요. 조잘조잘 시끄럽게 떠들던 계곡물도 쉿쉿 살얼음 아래로 조용히 흘렀어요. 나는 털모자를 더 푹 눌러 썼어요. 겨울과 나는 언덕배기에 올라서서 마을과 바다를 내려다보았어요. 나는 얼레에서 연줄을 술술 풀어내 연을 띄어 올렸어요. 겨울은 바람을 불러 연을 높이 더 높이 띄어주었지요. 공기가 꾸물꾸물 흐려졌어요. 구름이 두터워졌어요. 겨울은 가물가물한 하늘에서 눈을 불렀어요. 눈은 한 송이 두 송이 나붓나붓 내리기 시작했어요. 겨울은 눈이 많이 내리도록 찬바람과 눈구름을 더 불러 모았어요. 겨울의 지위에 맞춰 눈은 춤추듯이 이리저리 펄펄 휘날리며 펑펑 내리고 내렸어요. 숲도 마을도 길도 새하얗게 산등성이마저 소복소복 덮었어요. 멀리 펼쳐진 바다 위에도 눈이 흩날리고 있어요. 눈보라의 수평선이 자욱이 지워졌어요. 하늘과 바다가 엉기며 만나고 있었어요. 잠시 파도도 멎었어요. 눈 덮인 풀숲에서 꿩이 푸드덕 날아올랐어요. 산토끼가 풀쩍 달아났어요. 겨울은 멈칫거리는 노루에게 빨간 찔레 열매를 찾아주었지요. 나는 겨울에게 바위 뒤에 숨겨둔 썰매를 꺼내 자랑스레 보여주었어요. 겨울은 등 뒤에서 나를 꼭 껴안고 쌩쌩 썰매를 타고 언덕 아래로 재빨리 내려왔어요. 겨울이 마을을 지나가자 창에는 차락차락 성애가 끼고 처마 밑에 꽁꽁 고드름이 매달렸어요. 겨울은 반들반들한 고드름을 뚝 떼주었어요. 나는 신나서 고드름 칼을 쨍쨍 휘두르며 앞장섰어요. 강아지는 겨울을 반기며 꼬리가 떨어져라 폴짝폴짝 뛰어올랐어요. 우리는 강아지처럼 눈밭을 뒹굴뒹굴 뒹굴며 놀았어요. 겨울과 나는 눈을 굴리고 굴려서 커다란 눈사람을 만들었어요. 나는 더 놀다 가라며 우리 집에 겨울을 초대했어요. 창밖으로 포근한 불빛이 새어나왔어요. 겨울은 그윽하게 들여다보더니 내일 또 만나서 놀자며 방 안으로 내 등을 떠밀어 주었어요. 나는 아랫목 깊이 몸을 쏙 파묻었어요. 얼었던 손발이 나른나른 녹기 시작했어요. 깊은 밤 자다 깼어요. 창밖이 환했지요. 달빛 아래 겨울이 반짝반짝 빛나고 있었어요. 푹신푹신한 눈이 소리를 머금어 온 세상이 희고 고요했어요.
겨울이 벌써 가버렸을까봐 눈 뜨자마자 마당으로 후다닥 뛰어나갔어요. 아침 연기가 느긋하게 피어오르고 눈 덮인 마당 가득 해가 밝게 비추고 있었지요. 나는 겨울이 좀더 머물러 줄 거라는 걸알수 있었어요. 흰솔가지에서 지붕에서 눈덩이 뚝뚝 떨어져 내리는 겨울 소리에 귀 기울이며 저렇게 멋진 친구라면 내년 이맘때도 꼭 초대해야겠다고 생각했어요.